สวัสดีนะคะ YouTube นะคะ พลอยนิตาแฟมิลี่ รายงานตัว YouTube เหมือนเดิมนะคะ สวัสดี FC เป็ดน้อยนำเด้อค่ะ FC น้องหล่านะคะ พ่อฮักแม่ฮักทั่วโลกทั่วประเทศ ตื่นกันหรือยังน้อนะคะ ไอ ตื่นกันหรือยังน้อนะคะ มื้อนี้จักโมงน้อ ต่างประเทศจักโมงน้อ ปากแดงตื่นหรือยังน้อนะคะ ช่องปากแดงนะคะ ช่องปากแดงที่อยู่ต่างประเทศนะคะ ตื่นหรือยังน้อนะคะ เข้าไปถึงไหนกันแล้วนะคะ อย่าแยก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 หลายนะคะ อย่าเว้าหลายนะคะ เว้าก็บ่ฮู้เรื่องนะคะ ปากแดงเอ้ย ไปรับยาเด้อนะคะ ไปรับยาช่องไหนดีน้อนะคะ นะคะ ไปโรงพยาบาลแด่เด้อ ไปรับยาแด่ ช่องไหนแด่นะคะ ที่ว่าไปฟังๆ แด่ ไปเอายามากินแด่เด้อนะคะ ปากแดงเด้อนะคะ ไปเอายามากินแด่นะคะ เพราะว่าเว้าบ่ฮู้เรื่องเลยนะคะ ไอ้พวกทหารเสือสามทหารอีหยังน่ะ ที่ว่านั่นน่ะ สายเตื้อมสายหยังสามทหารน่ะนะ ส่งข้อความไปนะคะ ส่งข้อมูลก็ให้มันตรงๆ แด่นะคะ บ่ใช่ว่าสิส่งมั่วนะคะ แล้วปากแดงเขาก็คุยบ่ฮู้เรื่องอยู่แล้วเนาะนะคะ แยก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 บ่ฮู้เรื่องอยู่แล้วนะคะ ก็ยิ่งไปกันใหญ่แล้วนะคะ ทหารเสือส่งข้อมูลไปนะคะ ก็บ่ตรงนะคะ แล้วปากแดงก็เว้าบ่ฮู้เรื่องนำนะคะ ไปบอกกันแด่เด้อนะคะ ฝากไปบอกกันแด่นะคะ ให้ไปรับยามากินแด่นะคะ อย่าเที่ยวไปเว้ามั่วๆ นะคะ ปากแดงเอ้ยนะคะ เขาไปถึงไหนกันแล้วนะคะ เขาไปถึงไหนกันแล้วนะคะ ตอนนี้นะคะ มื้ออื่นนะคะ มื้ออื่นนะคะ น้องก็ไปขึ้นเวทีใหญ่ ไปขึ้นเวทีใหญ่นะคะ ลูกทุ่งมหานคร เบิ่งได้นี่เหรอ เบิ่งข่าวได้บ่นี่เหรอ เบิ่งได้บ่นี่เหรอ ว่าเขาไปถึงไหนกันแล้ว ปากแดงเอ้ยนะคะ ไอ้พวกทหารเสือน่ะ สายเตื้อมสายตอนสายทั้งหลายน่ะนะ มันก็เว้าบ่ฮู้เรื่องดอก ถามมันแด่ว่า เฮ้ย มึงต้องเอาข่าวจริงๆ มาให้กูด้วยเด้อ ว่าซี้เนาะ มึงอย่าเอาข่าวมั่วๆ มาให้กูนะ บอกมันแด่ สอนมันนำแด่ ปากแดงเอ้ยนะคะ สอนไอ้สามทหารเสือนั่นแด่ สองสามโตเนี่ยนะคะ สอนมันนำแด่ ว่าให้เอาข่าวจริงไปบอกนะคะ มึงอย่าเอาข่าวมั่วๆ มาบอกนะเฮ้ย ว่าซั่น แล้วกูพูดไปแล้วเขาหัวเราะเอา ว่าซั่นเด้ พวกมันหัวเราะเอา ว่าซั่นเด้นะคะ เอาเว้าบ่ถูกต้องเขาก็หัวแล้ว ปากแดงเอ้ยนะคะ กะเจ้าก็เป็นหลายหลายเนาะ ยิ่งหนักนะคะ เอ๊ะ เข้ามาในชีวิตของน้องมื้อแรกมาคือดีแท้วะ เหรอ มาตอนนี้คือมามั่วแท้นะคะ เออ หาที่ยืนบ่ได้เลยเนาะ ปากแดงเอ้ยนะคะ เฮ็ดให้เขาว่าเอาได้ เฮ็ดให้เขาดูถูกเอาได้เนาะ จั่งแม่นเนาะนะคะ ข้อยก็ยังว่าแปลกเจ้าคือกัน หาจุดยืนบ่ได้เลยนะคะ แย่ๆ แย่ๆ อยู่นะคะ เว้าก็บ่ถูกต้อง ได้ค่าเว้าเท่าใดน่ะ เออ จ้างเขาบ่ จ้างทหารเสือบ่นะคะ เอ้ย มันคุ้มบ่วะน่ะ เหรอ มันคุ้มบ่ ฮู้บ่ว่ามื้ออื่นเนี่ย น้องเขาก็ขึ้นรับเวทีรับเชิญนะคะ ขึ้นรับเชิญของลูกทุ่งมหานครวันแรงงานนะคะ แล้วก็กลับมาก็มีงานกลุ่มปิดอีกนะคะ แล้วก็อย่าเที่ยวไปเว้ามั่วๆ เด้อ ว่าหาเขาระดมกันหยังกันนะคะ พวกเฮาบ่ได้ระดมนะคะ พวกเฮาบ่ได้ระดมกันซื้อบัตรนะคะ พวกเฮาซื้อกันจริงๆ นะคะ ไอ้ที่ว่าระดมน่ะนะคะ เฮาก็ระดมแต่พวกเฮากลุ่มเฮานะคะ ไปบอกกลุ่มเจ้าเด้อนะคะ ไปบอกพวกเจ้าแด่นะคะ ว่าให้ซื้อบัตรขายบัตรกันนะคะ อย่ามายุ่งกับพวกเฮานะคะ ขายกันได้แล้วนะคะ ขายได้จักใบหรือยังน่ะนะคะ นะคะ ยังขายบัตรกันยังขายบ่ได้เลยนะคะ บ่ชัดเจนนะคะ บ่ชัดเจน ขายบ่ได้เลยนะคะ ยังบ่ได้ขายเลยนะคะ แล้วก็อย่ามาวุ่นวายกับไอ้กลุ่มของพวกเฮานะคะ แล้วก็อย่าไปเว้านะ ระดมกันแบบนี้ อีปากแดงนะ ระดมกันแบบนี้ ว่าซั่นเด้นะ ใครก็ทำได้ ว่าซั่นเด้ ทำได้ก็คือบ่ระดมกันพวกเจ้านะนะคะ มีกี่คนน่ะ พวกเจ้านะ มีกันกี่คนนะคะ สุมหัวกันเข้านะคะ แล้วก็ช่วยกัน บัตรคนละ 100 200 นะ คนหนึ่งตัว 100 200 มันก็ได้นะคะ สุมหัวกันเข้านะคะ เราอย่ามาว่าว่าพวกข่อยระดมกันนะคะ พวกข่อยสามัคคีกันนะคะ แล้วพวกข่อยก็บ่เคยว่าบังคับ เฮ้ย มึงต้องซื้อเท่าโน้นนะ ต้องซื้อเท่านี้นะ เฮ้ย เธอต้องซื้อเท่าโน้นนะ เธอต้องซื้อเท่านี้ บ่เคยค่ะนะคะ มีแต่บอกกันว่าสิเอากันจักใบนะคะ ก็บอกกัน แล้วทีนี้เขาก็ให้คำตอบมา เอา 10 ใบแด่ 20 ใบแด่ ห้าใบแด่ 10 ใบแด่ 50 ใบแด่ อิหยังประมาณนี้นะคะ เขาก็แจ้งมานะคะ แล้วพวกซุมเฮานะคะ พวกซุมเฮา ไอ้คนที่ว่าแบบว่าซื้อบัตรเนี่ยนะคะ กะคนทำงานนี่แหละนะคะ บางคนเขาก็ร่ำรวยซ้ำนะคะ แต่ว่าเขาก็บ่บอก เขาก็บ่เอ่ยนะคะ เขาก็บ่เคยเดือดร้อนนะคะ ว่าเขาบอกแล้วนะคะ เขาซื้อแล้วเขาอยากซ่วย เขาสบายใจ เขาซื้อแล้วเขามีความสุข เขาสบายใจนะคะ เขาสิซื้อก็ได้ เขาบ่ได้เอาเงินของใครมาซื้อ เขาเว้าคำนี้เลยเด้ เอฟซีน่ะ เราจะซื้อ เราซื้อแล้วเราสบายใจ เราอยากช่วยนะคะ ซื้อแล้วเราสบายใจ เราอยากช่วย แล้วเราก็ไม่ได้เดือดร้อน แล้วเราก็ไม่ได้เอาเงินใครด้วย ว่าแต่เด้ เอฟซีเว้าคำนี้เด้อนะคะ ปากแดงนะคะ ฮู้แด่นะคะ บ่ใช่ว่าเว้าแยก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 เอา หาความสาระบ่มีเลย ปากแยะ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 อยู่นั่นล่ะนะคะ อายุก็หลายแล้วเด้อนะคะ 50 กว่าแล้ว มันก็เฒ่าแล้วเด้นะคะ อย่าเฮ็ดเป็นเด็กน้อยอมมือหลาย อย่าให้เด็กน้อยสอนหลาย อย่าให้เด็กน้อยอายุ 20 กว่าๆ สอนเด้อนะคะ มันอายเขา ก้มเบิ่งตัวเองแด่นะคะ ก้มเบิ่งตรงเป้ากางเกงตัวเองก็ได้เด้อนะคะ ว่าสมควรว่าสิเว้าบ่ แม่นบ่นะคะ นะคะ ปากแดงเอ้ยนะคะ ข่อยสมเพชสมเพชนะคะ เวลาเจ้าเว้าน่ะนะคะ ข่อยบ่อยากเข้าไปฟัง ข่อยบ่ไปเข้าไปฟังเจ้าซ้ำนะคะ แต่แบบว่าข่อยฮู้นะคะ ข่อยมีเซนส์นะคะ นะคะ ว่าเจ้าเว้าบ่ฮู้เรื่อง มีเอฟซีเขาเว้ามา เขาบอกว่า ช่องปากแดงนะ ช่องอังกฤษนะ ช่องปากแดง เขาบอกคำนี้ก็ฮู้แล้ว แต่ว่าข่อยบ่เอิ้นช่องนั้นนะคะ ข่อยเอิ้นไว้ช่องปากแดงนะคะ มันก็เว้าบ่ฮู้เรื่องอยู่แล้ว บ่ต้องไว้เขามันฟังมันดอกนะคะ แล้วก็เขาก็บอก เอฟซีก็บอกว่า บอกให้มันไปรับยาด้วยเด้อ ว่าจะในช่องไหนก็ได้ให้ไปโรงพยาบาลนะคะ ไปรับยาช่องไหนมากินมั่งเด้อนะคะ อย่าบ้าหลาย เดี๋ยวมันสิบ้ากว่านี้เด้อนะคะ ไปฮับยามากินซะสูนะคะ ไปฮับยามากินนะคะ อย่าเฮ็ดเป็นเล่นเด้น่ะนะคะ เว้าจั่งซั้นน่ะ บางเทื่อก็ฮ้องไห้ขึ้นมา เออ แปลก บางเทื่อก็ฮ้องไห้ เว้าไปเว้ามา กูเรียกซั่นจั่งซี้ ฮ้องไห้ขึ้นมา เอ้ย เป็นเอาใหญ่เนาะ เป็นอีหยังน่ะ อุ้ย ปากแดง อุ้ย นะคะ สมเพชนะคะ เบิ่งๆ แด่ เขาให้ถึงข่าวเขาแด่ ก่อนที่จะมาเว้าน่ะ ต้องหาข่าวจริงๆ เข้ามา ไอ้สามเสือสามสหายอีหยังนั่นนะ มันก็เป็นคนแบบนี้อยู่แล้วนะคะ มันคนบ่มีโตบ่มีตน มันอยากเว้าอีหยังมันก็เว้านะคะ อย่าไปเชื่อมันหลายนะคะ ให้ค่าจ้างมันบ่นะคะ ให้ค่าจ้างมันบ่ ไอ้คนนี้นะคะ มันเป็นเท็จทั้งนั้นเลยเนี่ย ไอ้คนนี้นะคะ คบบ่ได้นะคะ ไอ้สหามเสือเนี่ยนะคะ แล้วเจ้าก็คบบ่ได้นำกัน ปากแดงนำ ถึงได้อยู่นำกันได้นะคะ สามสี่คนเอาเชือกมัดหัวกันจุ่มกันไว้เด้อนะคะ อย่าให้หนีห่างจากกันนะคะ นิสัยมันจะได้คือกันนะคะ นิสัยมันจะได้คือกันนะคะ เออ นิสัยมันทุกมื้อเนี่ย นิสัยคือกันอยู่แล้วนะคะ ที่ว่าไปนำกันได้นะคะ โอ้ยนะคะ สุดยอดนะคะ เข้าไปถึงไหนกันแล้วนะคะ ไปรับยาบ้างเด้อนะคะ อย่าบ้าหลายนะคะ เดี๋ยวมันสิบ้ากว่านี้ ไปฮับยาซะ ไปโรงพยาบาลไหนก็ได้นะคะ เออ นะคะ แปลกว่ะ เว้าอีหยังเนี่ย เว้าให้มันเป็น ให้คนนับถือแด่นะคะ เออ แปลกเว้ยเฮ้ย